والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وصحبه أجمعين. اللهم لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم، وتب علينا إنك أنت التواب الرحيم. اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ލޮބުވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، އަޅުގަނޑުމެން ކޮންމެ އަންގާރަ ދުވަހެއްގެ ރޭ މަޣްރިބު ނަމާދަށްފަހު ކުރިޔަށް ގެންދާ މި ސިލްސިލާގެ ތެރެއިން އެންމެ ފަހުން ރޭ އަޅުގަނޑުމެން ވާހަކަ ދައްކާލައިފަ ވާނީ، ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ދުނިޔެ ދޫކޮށް، ސުވަރުގެ ވަޑައިގެންނެވި ޙާދިސާ، ނުވަތަ އެކަލޭގެފާނު އަވަހާރަވެ ވަޑައިގެންނެވި ޙާދިސާގެ ވަގުތުގަ، އަބޫބަކުރުގެފާނުގެ ފަރާތްޕުޅުން ފެނިގެން ދިޔަ އެ ޔަޤީންކަމާ ސާބިތުކަމުގެ ވާހަކަތައް. އަދި އަޅުގަނޑުމެން ހަމަ އަބޫބަކުރުގެފާނުގެ ވާހަކައިގެ ތެރޭގަ މި އުޅެނީ. އެހެންވެ މިރޭ ފެށިގެން މިދަނީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ފަހުގަ މުސްލިމުންގެ އެ ޚިލާފަތު، އަބޫބަކުރުގެފާނުގެ އެ ޚިލާފަތު ފެށިގެން ދިޔަ ދިޔުން، ނުވަތަ އެކަލޭގެފާނުގެ އަތްޕުޅުގެ މައްޗަށް އެ ބައިޢަތު ހިފިގެން ދިޔަ ގޮތުގެ ވާހަކަތަކުން ފެށިގެން. އާދެ، އަޞްޙާބު ބޭކަލުންނަކީ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަޞްޙާބު ބޭކަލުންނަކީ، ފުރިހަމަ ޔަޤީންކަމާ އެބޭކަލުންގެ ކިބާގަ މިދެންނެވި ފަދައިން އެބޭކަލުން ކުރާ ކަމެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖުހުފުޅު އަދާގެން ނޫން އެހެން އެއްވެސް ކަމެއް ނެތް ބައެއް. އެބޭކަލުންގެ މެދުގަވެސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ފަހުގަ ފިތުނަ އުފެއްދިގެން ދިޔަ. މުހާޖިރުންނާ އަންޞާރުންގެ މެދުގަ އެ ޚިލާފަތާ މެދުގަ، އެ ވެރިޔަކު އައްޔަން ކުރުމާ މެދުގަ މިދެންނެވި ފިތުނަތައް ފެނިގެން ދިޔަ. އާދެ، އެގޮތުން އެ ހިނގާދިޔަ ޙާދިސާ އަޅުގަނޑުމެން ބަލާލާއިރު ފެނިގެން މިދަނީ، ސަޤީފަތުގެ ދުވަހު، އެއީ ބަނީ ސާޢިދާ، އެ ދުވަހުގަ އަންޞާރުން އެއްކުރެއްވަނީ ސަޢުދު ބުނު ޢުބާދާ އެކަލޭގެފާނު. އެކަލޭގެފާނު އެއްކުރައްވާ އެކަލޭގެފާނު ވިދާޅުވަނީ، منا أمير ومنكم أمير. ތިމަންމެންގެ ތެރެއިން ވެސް ވެރިޔަކު އަމީރަކު ހުންނާނީއޭ، ކަލޭމެންގެ ތެރެއިން ވެސް އަމީރެކޭ ހުންނާނީ. އެހިނދު އަބޫބަކުރުގެފާނާ ޢުމަރު ބުނު ޚައްޠާބް ރަޟިޔަﷲ ޢަންހާ އަދި އަބޫ ޢުބައިދާ އިބްނުލް ޖައްރާޙް ރަޟިޔަﷲ ޢަންހުމް މިބޭކަލުން ވަޑައިގަންނަވަނީ. ދެން ޢުމަރުގެފާނު ވަޑައިގެން ވާހަކަ ދައްކަވަނީ. ވާހަކަ ދައްކަވަމުން ޢުމަރުގެފާނު ވިދާޅުވަނީ، އަބޫބަކުރުގެފާނާ އެކަން ޙަވާލުކުރުން ނޫން އެހެން ގޮތަކަށް އެކަން ކުރުމަކީ އެއީ ތިމަން ކަލޭގެފާނު ބިރުވެތިވެ ވަޑައިގަންނަވާ ކަމެއް ކަމުގަ. އެއާއެކުގަ އަބޫބަކުރުގެފާނާ ވާހަކަ ދެއްކުމުގެ ފުރުޞަތު ދެއްވަނީ. އެހިނދު އަބޫބަކުރުގެފާނު މި ވިދާޅުވަނީ، ތިމަންމެންނަކީ އަމީރުންނޭ، ތިޔަބައިމީހުންގެ ތެރެއިން ވަޒީރުންނޭ. އެހިނދު ޙުބާބު ބުނުލް މުންޛިރު ރަޟިޔަﷲ ޢަންހު މި ވިދާޅުވަނީ، والله لا نفعل، ތިގޮތަކަށް ގަބޫލެއް ނޫނޭ. منا أمير ومنكم أمير. އެހެން އަހަރެމެންގެ ތެރެއިން ވެސް އަމީރަކު ހުންނަން ޖެހޭނެ، ތިޔަބައިމީހުންގެ ތެރެއިން ވެސް އަމީރެކޭ. އެހިނދު އަބޫބަކުރުގެފާނު މި ވިދާޅުވަނީ ނޫނެކޭ. ވެރިންގެ ގޮތުގަ ތިބޭނީ ތިމަންމެންގެ ފަރާތުންނޭ، އޭގެ ދަށުން ދެން ތިބޭނީ ތިޔަބައިމީހުންގެ ފަރާތުންނޭ. ކޮންމެއަކަސް މި ހުރިހާ ވާހަކަތަކެއް ދެއްވި އެ ބޭކަލުންގެ މެދުގަ ވެސް މި ޚިޔާލު ތަފާތުވުންތައް އައިސްފަ މިއޮތީ. އެހިނދު ޢުމަރުގެފާނު މި ވިދާޅުވަނީ، މި އޭގެ ކުރިން އަބޫބަކުރުގެފާނު މި ވިދާޅުވަނީ، ތިޔަބައިމީހުން ޢުމަރުގެފާނަށް ނުވަތަ އަބޫ ޢުބައިދަތުގެފާނަށް ބައިޢަތު ހިއްޕަވާށި. މާނައަކީ ޢުމަރުގެފާނަކީ ޚަލީފާއެއްގެ ގޮތުގަ ބައިޢަތު ހިއްޕަވާށި. ނޫނީ އަބޫ ޢުބައިދާ. އެހިނދު ޢުމަރުގެފާނު މި ވިދާޅުވަނީ، ނޫނެކޭ ތިމަންމެން ކަލޭގެފާނަށޭ، އަބޫބަކުރުގެފާނާ މުޚާޠަބު ކުރައްވާ ވިދާޅުވަނީ، ތިމަންމެން ކަލޭގެފާނަށޭ ބައިޢަތު ހިފާނީ. ކަލޭގެފާނަކީ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެބޭކަލަކު ދެކެ ލޯބިވެވަޑައިގެންނެވި، އަދި އެބޭކަލަކު އިޚްތިޔާރު ކުރެއްވި ބޭކަލެއް. މާނައަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އިޚްތިޔާރު ކުރެއްވި އެކަލޭގެފާނު ހިޖުރާގެ ދުވަހު، އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެންމެ ބޮޑަށް ލޯބިވެވަޑައިގެންނެވި ބޭކަލުންގެ ތެރޭ ހިމެނިގެންވޭ. އެހެން ވިދާޅުވުމަށް ފަހުގަ ޢުމަރު ރަޟިޔަﷲ ޢަންހު އަބޫބަކުރުގެފާނުގެ އަތްޕުޅު ނަންގަވާ އެކަލޭގެފާނުގެ އަތުގަ އެކަލޭގެފާނުގެ އަތް ބާއްވަވާފަ، އެކަލޭގެފާނު މި ބައިޢަތު ހިއްޕެވި. އެހިނދުގަ ޢުމަރުގެފާނަށް އެ ތަބާވެ އެންމެހާ މީސްތަކުން ވެސް މި ބައިޢަތު ހިއްޕެވި މި އަބޫބަކުރުގެފާނުގެ. އެހެން ރިވާޔަތެއްގަ އައިސް މި އަންނަނީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސުވަރުގެ ވަޑައިގެންނެވުމާއެކު، އަންޞާރުން ވިދާޅުވިއޭ، منا أمير ومنكم أمير. އަންޞާރުން ވިދާޅުވަނީ ތިމަންމެންގެ ތެރެއިން ވެސް އަމީރަކީ އަދި ތިޔަބައިމީހުން. މި އަންނަނީ އަންޞާރުންނާ މުހާޖިރުންނާ ދެމެދުގަ މިއައީ. އެހިނދު ޢުމަރުގެފާނު ވަޑައިގެން މި ވިދާޅުވަނީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަބޫބަކުރުގެފާނަށް މީސްތަކުންނާގެން ނަމާދު ކުރުމަށް އަމުރު ނުކުރައްވާހޭ؟ އެކަން ތިޔަބޭކަލުންނަށް އެނގިވަޑައި ނުގަންނަވާ ހެއްޔޭ؟ އެހެމަ ކާކު ހެއްޔޭ އަބޫބަކުރުގެފާނުގެ މައްޗަށް އިސްވާނީ އެހެންވީމަ؟ ތިޔަބައިމީހުންގެ ތެރެއިން ކޮބާ ހެއްޔޭ އެ ރަނގަޅު މީހަކީ އަބޫބަކުރުގެފާނުގެ މައްޗަށް އިސްވާނެ މީހެއް؟ އެހިނދު އެބޭކަލުން މި ވިދާޅުވަނީ، نعوذ بالله أن نتقدم أبا بكر. ތިމަންމެން ބިރުވެތިވަމޭ، ﷲ ކިބައިން ރައްކާތެރިކަމަށް އެދެމޭ އަބޫބަކުރުގެފާނުގެ މައްޗަށް އިސްވާން. އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހުގެ ކިބައިން އައިސްފައިވާ އެހެން ބަސްފުޅެއްގަ މި އަންނަނީ ޢުމަރުގެފާނު ވިދާޅުވި ކަމުގަ، ތިމަން ކަލޭގެފާނު އަބޫބަކުރުގެފާނުގެ މައްޗަށް ނުވަތަ އަބޫބަކުރުގެފާނު އެބައެއްގެ ތެރޭގަ ހުންނެވި ތަނެއްގަ އަބޫބަކުރުގެފާނުގެ މައްޗަށް އިސްކުރެވިއްޖެ ކަމުގަ ވާނަމަ، ތިމަން ކަލޭގެފާނުގެ އަރިހުގަ ލޮބުވެތިކަން ބޮޑޭ، އެ އިސްވާ އިސްވުމަށްވުރެ ތިމަން ކަލޭގެފާނުގެ ކަނދުރާގަ މި ކަނޑިން ޖަހާ ބުރިކުރަން ވެސް. އޭގެ މާނަޔަކީ، އަބޫބަކުރުގެފާނަށްޓަކާ އެބޭކަލުންގެ ހިތްޕުޅުގަ އެވާ ލޯބި އެ ޤަދަރު ދެވިފައިވާތަން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. އަނަސް ބުނު މާލިކް ރަޟިޔަﷲ ޢަންހުގެ ކިބައިން ރިވާޔަތްވެފައިވާ ބަސްފުޅެއްގަ މި އަންނަނީ، އަބޫބަކުރުގެފާނަށް އެ ޚިލާފަތުގެ ވާހަކަތައް، އަބޫބަކުރުގެފާނަށް މި ބައިޢަތު ހިފުމަށް ފަހުގަ، އަބޫބަކުރުގެފާނު ވަޑައިގެން މިންބަރަށް އަރާ ވަޑައިގެން މީސްތަކުންނާ މުޚާޠަބު ކުރެއްވި. މީސްތަކުންނާ އަބޫބަކުރުގެފާނު މުޚާޠަބު ކުރެއްވުމުގެ ކުރިން، ޢުމަރުގެފާނު މީސްތަކުންނާ މުޚާޠަބު ކުރެއްވި. އެ މީސްތަކުންނާ މުޚާޠަބު ކުރައްވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ސަނާ ދަންނަވާ، އެއަށްފަހުގަ ޢުމަރުގެފާނު ވިދާޅުވަނީ، އިއްޔެ ތިމަން ކަލޭގެފާނު އެ ވިދާޅުވި ބަހެއް މިވަނީ ވިދާޅުވެފައި، ބުނެފައި. އަދި ހަމަ އެއާއެކުގަ ތިމަން ކަލޭގެފާނު ވިދާޅުވި އެއްޗަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފޮތުގަ އޮތް އެއްޗެއް ނޫނޭ. މާނައަކީ އަބޫބަކުރުގެފާނަކީ ޚަލީފާއެއްކަމުގަ ތިމަން ކަލޭގެފާނު ދެކިގެން އެ ބައިޢަތު ހިފި ހިފުމާ މިކަންތައްތަކަކީ އެއީ ޤުރްއާނުގަ ސީދާ ނައްޞު އޮތް އެއްޗެއް ނޫނޭ. އެހެންނަމަވެސް، ތިމަން ކަލޭގެފާނަށް ފެނިގެން ދިޔައީ، އަހަރުމެންގެ ހުރިހާ ކަންތައްތަކެއް ހިންގެވުމުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޢަމަލު ކުރެއްވި ގޮތެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރުމެންނަށްޓަކާ އެކަލާނގެ ޙަޟްރަތަށް އެކަލޭގެފާނު ގެންދެވި ކަމުގަ ވި ނަމަވެސް، އެކަލާނގެ ކަލާމްފުޅު އަހަރުމެންގެ އަތްމަތީގަ އަދި އޮބޮތެ. މާނައަކީ ﷲ ގެ ކަލާމްފުޅު އޮބޮތެ. އެއީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަވެސް މީސްތަކުންނަށް ހިދާޔަތު ދެއްކެވުމަށްޓަކާ އެކަލޭގެފާނު ގޮވާލެއްވި އެއް ފޮތްތޯރެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޙީ ބަސްފުޅެއް، ތިޔަބައިމީހުން އޭގަ ހިފާށޭ. ﷲ ތިޔަބައިމީހުންނަށް ހިދާޔަތު ދައްކަވާނެ. އެކަލޭގެފާނަށްވެސް، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށްވެސް ﷲ ގެ ޙަޟްރަތުން އެ ޙައްޤު ގޮތް ﷲ އެ ދެއްކެވި ފަދައިން. އެހެންވީމަ ތިޔަބައިމީހުންގެ ކަންކަމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚިޔާރު ކުރައްވާފަ މިވަނީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަވެސް އެކަލޭގެފާނު އެ ދަތުރުގަ، ހިޖުރާގެ ދަތުރުގަ އެކަލޭގެފާނު ވެސް އިޚްތިޔާރު ކުރެއްވި މާތްބޭކަލެކޭ އަބޫބަކުރުގެފާނު. އެހެންވީމަ ތި ހުރިހާ ބޭކަލުން ވެސް އެކަލޭގެފާނަށް ބައިޢަތު ހިއްޕަވާށި. އެއަށްފަހުގަ އަބޫބަކުރުގެފާނު މީސްތަކުންނާގެން އެކަލޭގެފާނު މި ނަސޭހަތް ދެއްވަނީ. އެކަލޭގެފާނު ވެރިކަމާ ޙަވާލުވުމަށްފަހު ދެއްވި ޚުޠުބާ މީ މިއަދު އަޅުގަނޑުމެން މުސްލިމު ވެރިން އެއީ ކޮންމެ ދަރަޖައެއްގެ ހުރި ވެރިއެއް ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެން ވިސްނާ އެއާމެދުގަ ފިކުރުކޮށް، އަޅުގަނޑުމެންގެ ޢަމަލުތައް ވެސް އެގޮތުގަ ބައްޓަން ކުރުމަށް ރީތި ނަމޫނާއެއް. އާދެ، އަބޫބަކުރުގެފާނު، ޢުމަރުގެފާނުގެ މިދެންނެވި މުޤައްދިމާއަށް ފަހުގަ މީސްތަކުންނާ މުޚާޠަބު ކުރައްވާ އެކަލޭގެފާނު ވާހަކަ ދެއްކެވި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ސަނާ ދަންނަވުމަށްފަހުގަ އެކަލޭގެފާނު ދެންމެ ވިދާޅުވަނީ، أما بعد، أيها الناس، فإني قد وليتم عليكم. އޭ މީސްތަކުންނޭ، ތިޔަބައިމީހުންގެ މައްޗަށް ތިމަންކަލޭގެފާނު ވެރިއެއްގެ ގޮތުގަ ކަނޑައެޅިއްޖެ، ޢައްޔަން ކުރެވިއްޖެ. ޚަލީފާއެއްގެ ގޮތުގަ ކަނޑައެޅި ހިނގައްޖެ. ولست بخيركم. ތިމަންކަލޭގެފާނަކީ ތިޔަބައިމީހުންގެ ތެރެއިން އެންމެ ހެޔޮ މީހާއެއް ނޫނޭ. ވެރިޔަކަށް ވަޑައިގަންނަވާ. އެއާއެކު އެކަލޭގެފާނު ވިދާޅުވަނީ، ولست بخيركم. ތިޔަބައިމީހުންގެ ތެރެއިން އެންމެ ހެޔޮ މީހާއެއް ނޫނޭ. فإن أحسنتم فأعينوني. ތިމަންކަލޭގެފާނު ހެޔޮކޮށް ކަމެއް ކޮށްފިއްޔާ، ރަނގަޅަށް ކަމެއް ކޮށްފިއްޔާ، ތިމަންކަލޭގެފާނަށް ވާގިދޭށޭ. ތިމަންކަލޭގެފާނަށް ވާގިދީގެން އެކަން ކުރުމަށްޓަކާ މަސައްކަތް ކޮށްދޭށޭ. وإن أسأت فقوموني. ތިމަންކަލޭގެފާނަށް ގޯސްކޮށް ކަމެއް ކުރެވިއްޖިއްޔާ، ތިމަންކަލޭގެފާނު ޙައްޤު މަގުން އެއްކިބާ ވެއްޖިއްޔާ، ޙައްޤު މަގަށް ތިމަންކަލޭގެފާނު ގެންނާށޭ. ޙައްޤު މަގަށް ގެންނާށޭ. ތިމަންކަލޭގެފާނުގެ ޢަމަލު ސީދާ ކޮށްދޭށޭ. الصدق أمانة. ތެދުވެރިކަމަކީ އެއީ އަމާނަތެކޭ. والكذب خيانة. ދޮގުހެދުމަކީ އެއީ ޚިޔާނާތްތެރިކަމެއް. والضعيف فيكم قوي عندي حتى أريح عليه حقه إن شاء الله. ތިޔަބައިމީހުންގެ ތެރޭގަ ނިކަމެތި މީހާޔަކީ ތިމަންކަލޭގެފާނުގެ އަރިހުގަ އެންމެ ވަރުގަދަ މީހާއެއް. އެމީހެއްގެ ޙައްޤު އެމީހަކަށް ލިބިއްޖައުމަށް ދާންދެން. އެހެން ތިޔަބައިމީހުންގެ ތެރޭގައި ބަލިކަށި ނިކަމެތި މީހެއްގެ ގޮތުގަ، ދަށް މީހެއްގެ ގޮތުގަ ވާ މީހަކީ ތިމަންކަލޭގެފާނުގެ އަރިހުގަ ޢިއްޒަތްތެރި ވަރުގަދަ މީހެއް. އެމީހެއްގެ ޙައްޤު އެމީހަކަށް ލިބިއްޖައުމަށް ދާންދެން. والقوي فيكم ضعيف عندي. ތިޔަބައިމީހުންގެ ގާތުގަ ވަރުގަދަ މީހާއީ ތިމަންކަލޭގެފާނުގެ އަރިހުގަ ނިކަމެތި މީހާއެއް. حتى آخذ الحق منه إن شاء الله. އެމީހެއްގެ ކިބައިން އެ ޙައްޤު ނެގިއްޖައުމަށް ދާންދެން. އެމަ ގިނަ ފަހަރަށް މީސްތަކުންގެ ތެރޭގަ ގަދަ މީހާ، ގަދަބާރުން ހުރިހާ ކަންތަކެއް ކޮށްފަ އޮންނަނީ. މޮޅު މީހާ މޮޅު ގޮތް. އެމަ ފަހަރުގަ ޙައްޤު ނޫން ކަންތައް ވެސް ހުރެދާނެ. އެހެންވެ މިތާނގަ އެކަލޭގެފާނު މި ބަޔާން ކުރައްވަނީ. لا يدع قوما الجهاد في سبيل الله إلا ضربهم الله بالذل. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ ޖިހާދު ކުރުން އެބަޔަކު ދޫކޮށްލާފި ބަޔަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިކަމެތިކޮށް ނުކުރައްވާ ދޫކޮށް ނުލައްވަ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެ ކަލިމަ މަތިވެރިކުރުން، އެ ޖިހާދު ކުރުން މަތިވެރިވެގެން ވާކަން. ޖިހާދުގެ އެބަހުރި ބައިވަރު ވައްތަރުތައް. ދީނަށް ގޮވާލުމަށް، އެ ދީން ފެތުރުމަށް މަސައްކަތް ކުރުމާ މީވެސް ޖިހާދުގެ ތެރެއިން ހިމެނިގެންދާ ކަންތައްތައް. ހަމަ އެއާއެކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ ތިމާގެ މުދަލާ ފުރާނަ ނުވަތަ ހަށިގަނޑު އެ ޖިހާދުވާ، ޖިހާދުވުމަކީ ވެސް ޝަރުޢުގަ އޮތްކަމެއް، ދީނުގަ އޮތްކަމެއް. ދީނުގެ ކުރިބޯށީގެ ތެރޭގަ ހިމެނިގެންދާ އެއްކަމަކީ މިދެންނެވި ފަދައިން ކުރިބޯއްޓަކީ ﷲގެ މަގުގަ ޖިހާދުކުރުން. ولا تشيع الفاحشة في قوم قط إلا عمهم الله بالبلاء. އެ ޤައުމެއްގަ ފާޙިޝް ޢަމަލުތައް ގިނަވެއްޖެ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައެއްގެ ތެރެއަށް ބަލާޔާ މުޞީބާތަކާ އާފާތްތައް އިތުރު ނުކުރައްވާ ނުގެންނަވާ އެއްވެސް ތަނެއް ނެތެ. އެހެންވީމަ ފާފަ ކުރުމަކީ، އެބައެއްގެ ތެރޭގަ ފާފަތައް ޢާއްމުވެގެން ދިއުމަކީ އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެ ބަލާތަކާ މުޞީބާތްތައް ކުރިމަތިވެގެން އަންނާނެ ކަމެކޭ. أطيعوني ما أطعت الله ورسوله. ތިމަން ކަލޭފާނަށް ކިޔަމަންތެރިވާށޭ، ﷲ އާ ރަސޫލާއަށް ކިޔަމަންތެރިވުމަށް ތިމަން ކަލޭފާނު ކުރި ކަމަކަށް. މާނައަކީ ﷲ އާ ރަސޫލާއަށް އަމުރަކާ ޚިލާފަށް ތިމަން ކަލޭގެފާނު ކަމެއް ކޮށްފި ކަމުގަ ވާނަމަ، ނުވަތަ އަމުރެއް ކުރި ކަމުގަ ވިނަމަވެސް އެޔަށް ކިޔަމަން ނުވާށޭ. އެހެން ލޮބުވެތި އަޚުންނޭ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އުއްމަތަށް ބަޔާން ކޮށްދެއްވާފަ އެބައޮތް، މީސްތަކުންނަށް ކިޔަމަންތެރިވުމުގަ އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބައްޓަން ކުރަން ޖެހޭނެ ގޮތް. لا طاعة لمخلوق في معصية الخالق. އެއްވެސް މަޚްލޫޤަކަށް، އެއީ ތިމާގެ މައިންބަފައިން ކަމުގަ ވިޔަސް، ތިމާގެ މައިންބަފައިން ކަމުގަ ވިޔަސް، ތިމާގެ ދަރިން ކަމުގަ ވިޔަސް، އަދި ތިމާގެ ވެރިމީހާ ކަމުގަ ވިޔަސް، ﷲ އާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައިން އުރެދުމެއްވާ ކަމެއްގަ އެއްވެސް މަޚްލޫޤަކަށް ކިޔަމަންތެރިވުމެއް ނޯންނާނެ. އެހެންވެ އެކަލޭގެފާނުވެސް މިތާނގަ މި ބަޔާން ކުރައްވަނީ، ތިމަން ކަލޭގެފާނު ﷲ އާ ރަސޫލާއަށް ކިޔަމަންތެރިވުމަށް، ތިމަން ކަލޭގެފާނަށް ކިޔަމަންތެރިވާ ކަމަކަށް ތިބައިމީހުން ތިމަން ކަލޭގެފާނަށް ވެސް ތަބާވާށޭ. فإذا عصيت الله ورسوله فلا طاعة لي عليكم. ތިމަން ﷲ އާ ރަސޫލާއަށް އުރެދޭ ކަމުގަ ވާނަމަ ތިމަންނަށް ތިބައިމީހުން ކިޔަމަންތެރިވުމެއް ނެތޭ. އެ ކިޔަމަންތެރިކަން މިއޮތީ ﷲ އާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް އެ ކިޔަމަންތެރިވާ ކިޔަމަންތެރިވުމުގެ މައްޗަށޭ. قوموا إلى صلاتكم يرحمكم الله. ތިބައިމީހުން ނަމާދަށް ތެދުވާށޭ، ﷲ ތިބައިމީހުންނަށް ރަޙްމަތް ލައްވާށޭ. އެހެންވީމަ ނަމާދު ވަގުތެއްގެ ކުރިން އެކަލޭގެފާނުގެ މި ޚުޠުބާ ނުވަތަ މި ވާހަކަތައް ބަޔާން މި ކޮށްދެއްވީ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ އެކަލޭގެފާނުގެ ހިތްޕުޅުގަ އޮތް އެ ތެދުވެރިކަން ހާމަ ކުރައްވާފަ މި. އެހެންވީމަ މީގެން އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ، ހެޔޮ ކަންތައްތަކުގަ އަޅުގަނޑުމެން އަބަދުވެސް ވާގިވެރިވާން ޖެހޭނެކަން އެކަކު އަނެކަކަށް. ޚާއްޞަކޮށް ވެރިމީހާ. ޚާއްޞަކޮށް ވެރިމީހާޔަށް ހެޔޮ ކަންތައްތަކުގަ އެމީހަކަށް އެހީތެރިކަން ފޯރުކޮށްދޭން ޖެހޭނެ. ވެރިމީހާ ގޯސް މަގުން ދާ ކަމުގަ ވާނަމަ، ހަމަ މަގަށް ގެންނަން ޖެހޭ، ޙައްޤަށް ގެންނަން ޖެހޭ، އޭނައަށްޓަކާ ހެޔޮ ދުޢާވެސް ކޮށްދޭން ޖެހޭ. ވެރިމީހާއަށްޓަކާ ހެޔޮ ދުޢާވެސް ކޮށްދޭން ޖެހޭ. ބައެއްފަހަރަށް ޚުޠުބާތަކުގައިވެސް އަޅުގަނޑުމެންނަށް މި އަބަދުވެސް ހަމަ ކޮންމެ ހުކުރު ޚުޠުބާއެއްގަ ހަމަ ދުޢާ ކުރެވޭ. އަޅުގަނޑުމެންގެ ކަންތައްތައް އިޞްލާޙު ކުރުމަށް، ދީނާ ދުނިޔޭ ކަންތައް އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް، އިބަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރައްވާފަ ފަރާތްތަކަށް ހިދާޔަތާ، ތައުފީޤު، ނަޞްރު ދެއްވުން އެދި އަހަރުމެން ދުޢާ ކުރަން. އަޅުގަނޑުމެން ތެރޭގަ ބައެއްފަހަރަށް އެބަ ހުރި އާމީން ކިޔަން ބޭނުން ނުވާ މީހުން. ނޫނީ އެ ދުޢާގަ ބައިވެރިވާން ބޭނުން ނުވާ މީހުން. ކީއްވެގެން؟ ތިމާ ވޯޓު ލާފަ ގެނައި މީހެއް ނޫންވީމަ. އެކަމު އަޅުގަނޑުމެން ވިސްނަން ޖެހެނީ، މިއަދުގެ ހާލަތާ މި ހުރިހާ ކަންތައްތަކެއް އޮތް ގޮތުން، ވެރިމީހާ ވަނީ ކާކު؟ ކޮންމެ ބަޔަކު ވޯޓު ލައިގެން އައި މީހަކަސް ވެރިމީހާ ވަނީ ހަމަ ގައުމުގެ ވެރިމީހާ. އެވެއްޖެ ގައުމުގެ ވެރިމީހާ ކުރާ ނުބައި ކަންތަކެއްގެ ސަބަބުން އަންނަ ހުރިހާ ގޯހެއް އަންނާނެ ކޮން ބަޔަކަށް؟ އަހަރުމެންނަށް. ރަނގަޅެއްވިޔަސް އަންނާނެ ހަމަ އަހަރުމެންނަށް. ކޮންމެ ގޮތެއް ހެދި ކަމުގަ ވިނަމަވެސް ވެރިމީހާ ވާނެ އަހަރުމެން އެންމެންގެ ވެރިމީހާ. އެވެއްޖެ އެމީހަކަށް ހެޔޮ ދުޢާ ކުރުން އެއީ އަބަދު އަޅުގަނޑުމެން ކުރަން ޖެހޭނެ ކަމެއް. ހަމަ އެއާއެކުގަ އެއަށްވުރެ ދަށު ދަރަޖައިގަ ވެސް މަސައްކަތްކުރާ ވެރިން އެބަ ތިބޭ. އެންމެ މަތިން ފެށިގެން ގޮސް އެންމެ ތިރިއާ ހަމަޔަށް ވެރިން އެބަ ތިބޭ. އެހެންވީމަ ގޭތެރެއަށް ބެލި ކަމުގަ ވިނަމަވެސް އަޅުގަނޑުމެންނަށް މިގޮތް އެބަ. އެހެންވީމަ ޙައްޤުގަ ހުރެއްޖެ ކަމުގަ ވާނަމަ ވާގިދޭށޭ. ޙައްޤު މަގުން އެއްކިބާވާފަ ހުރި ކަމުގަ ވާނަމަ، ނުވަތަ ގޯސްކޮށް ކަމެއް ކުރާ ކަމުގަ ވާނަމަ، ޙައްޤަށް ގެނައުމަށްޓަކާ ދީނުގައި އޮތް ރިވެތި އުސޫލުތަކުގެ ބޭނުން ކޮށްގެން އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭ. އާދެ، އެކަލޭގެފާނުގެ އެހެން ޚުޠުބާއެއް، އެކަލޭގެފާނުގެ ޚުޠުބާތަކަކީ، އަބޫބަކުރުގެފާނުގެ ޚުޠުބާތަކަކީ މިދެންނެވި ފަދަ މަތިވެރިވެގެންވާ ވާހަކަތަކެއް، އޭގެ އެކުލެވިގެންވާ ޚުޠުބާތަކެއް. އޭގެ ތެރެއިން އެއްދުވަހެއްގެ ޚުޠުބާއެއްގަ ބަޔާން ކުރައްވާފަ ވާކަމަށް ޢަބްދުﷲ ބިން ޙަކީމް ރަޟިޔަﷲ ޢަންހުގެ ކިބައިން އައިސްފަ މިއަންނަނީ. ﷲ އަށް ޙަމްދު ސަނާ ދެންނެވުމަށްފަހު އެކަލޭގެފާނު މި ބަޔާން ކުރައްވަނީ، فإني أوصيكم بتقوى الله. ތިމަން ކަލޭގެފާނުގެ އަމިއްލަ ނަފްސަށާ ތިޔަބައިމީހުންގެ މައްޗަށް ﷲ އަށް ތަޤްވާވެރިވުމަށް ވަޞިއްޔަތް ކުރަމޭ. އަދި އެއިލާހު ސުބްޙާނަހު ވަތަޢާލާއަށް ޙައްޤުވެގެންވާ ޘަނާ ކިޔުމަށް، އެއިލާހަށް ޙައްޤުވެގެންވާ ޘަނާ ދަންނަވަން. އަޅުގަނޑުމެން ވެސް އެއިލާހަށް ޘަނާ ދަންނަވަންޖެހޭ. ﷲ ސުބްޙާނަހު ވަތަޢާލާގެ އިސްމުފުޅުތަކުން އެއިލާހަށް ޘަނާ ދަންނަވަންޖެހޭ. ولله الأسماء الحسنى فادعوه بها. އެހެން އަޅުގަނޑުމެން ވެސް ކުރަން ޖެހޭ ކަމެއް. ކީރިތި ޤުރްއާނުގެ އުސްލޫބަށް ބެލިކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަށް ފެންނަ ގޮތީ، އަޅުގަނޑުމެން ކޮންމެ ނަމާދެއްގެ ކޮންމެ ރަކުޢަތެއްގެ ވަކީ ހަމަ ސޫރަތުލް ފާތިޙާ. އެންމެ ފުރަތަމަވެސް ﷲ އަށް ޙަމްދު ސަނާއެއް، ޙަމްދު ކުރުން. الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين. ސަނާގެ ވާހަކަ. ރަޙްމާނުވަންތަ، ރަޙީމްވަންތަ ރަސްކަލާނގެ. އެ ރަޙްމާނުވަންތައަކީ ވެސް އޯގާވަންތަކަން، ރަޙީމްވަންތަކަމަކީ ވެސް އޯގާވަންތަކަން. އެކަމަކު ސުވާލަކީ އެކައްޗެއްހޭ މީ؟ ރަޙްމާނުވަންތަ، އަޅުގަނޑުމެންނަށް އިވޭނެ ރަޙްމާނުވަންތަ ރަސްކަލާނގެ، ރަޙީމްވަންތަ ރަސްކަލާނގެ. ކޮބާތޯ އެއިލާހުގެ ރަޙްމާނުވަންތަކަމަކީ؟ އެއިލާހުގެ ރަޙީމްވަންތަކަމަކީ؟ ރަޙްމާނުވަންތަކަމަކީ އެއިލާހުގެ އޯގާވަންތަކަން މި ދުނިޔޭގަ. އެއިލާހުގެ ރަޙްމާނުވަންތަކަމުން އެއިލާހުގެ ރިޒްގު ނުދެއްވާ އެއްވެސް އެއްޗެއް ނެތް. ކާފަރަކަސް، ވަލު ޖަނަވާރަކަސް، ގަސްގަހާގެސް ގޮސް މަސް މަހާމެ ކިޔާނެ ހުރިހާ އެއްޗަކަސް އެއިލާހު ރިޒްގު ދެއްވި. އެނަމެސް އެއިލާހުގެ ރަޙީމްވަންތަކަމަކީ އާޚިރަތަށް ޚާއްޞަ، މުއުމިނުންނަށް އޮތް އެއްޗެއް. އެހެމަ އެ ރަޙްމާނުވަންތަ ކަމުގަ، މި ދުނިޔޭގެ އިލާހުގެ ރަޙްމާނުވަންތަ ކަމުގެ ތެރެއިން އަޅުގަނޑުމެން ދުނިޔެ އުޅުމަށް ފަހުގަ، އެ ރަޙީމްވަންތަކަން އަޅުގަނޑުމެން ހޯދާގަންނަން އެބަޖެހޭ. އެ އިލާހުގެ ރަޙީމްވަންތަކަން އަޅުގަނޑުމެންނަށް ލިބޭނީ އެ ރަޙްމަތް، ޤިޔާމަތް ދުވަހު އެ ރަޙްމަތް އަޅުގަނޑުމެންނަށް ލިބޭނީ މިއަދު އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބައްޓަން ކުރާ ގޮތަށް. އެހެން ﷲ އާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ކުރެދުމެއްވާ އެއްވެސް ކަމެއްގަ، އެއްވެސް މީހަކަށް އަޅުގަނޑުމެން ކިޔަމަންތެރިވާކަށް ނުޖެހޭނެ. އެހެން އަޅުގަނޑުމެންގެ ކިޔަމަންތެރިކަން ހުންނަން ޖެހޭނީ ﷲ އާ ރަސޫލާއެކު. ومن يطع الله والرسول فأولئك مع الذين أنعم الله عليهم من النبيين والصديقين والشهداء والصالحين وحسن أولئك رفيقا. ﷲ އާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ކިޔަމަންވާ މީހާ، فأولئك مع الذين أنعم الله عليهم. ﷲ އެބައެއްގެ ނިޢުމަތް ދެއްވި މީހުންގެ ތެރެއިން ހިމެނެނީ. އަހަރުމެން ކޮންމެ ނަމާދެއްގަ މި ކިޔަނީ اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم. އަހަރުމެންނަށް ތެދުމަގު ދައްކަވާށޭ. އަހަރުމެންނަށް ތެދުމަގު ދައްކަވާށޭ. އެއީ ކޮން ބައެއް، ކޮން ބައެއްގެ މަގެކޭ؟ صراط الذين أنعمت عليهم، އެ ބައެއްގެ މައްޗަށް އިބަ ﷲ ނިޢުމަތްތައް ދެއްވި މީހުންގެ މަގެއް. ﷲ މި ބަޔާން ކުރެއްވީ ﷲ އާ ރަސޫލާ ކިޔަމަންތެރިވާ މީހަކަށް ﷲ އެބައެއްގެ ނިޢުމަތް ދެއްވި މީހުންގެ ތެރެއިން ޤިޔާމަތް ދުވަހު ވާނީ. فأولئك مع الذين أنعم الله عليهم، ކޮން ބައެއް؟ من النبيين والصديقين والشهداء والصالحين. ނަބިއްޔުންނާ، ޞިއްދީޤުންނާ، ތެދުވެރިން، ޝަހީދުންނާ، ޞާލިޙު އަޅުންނާ އެކުގައި. وحسن أولئك رفيقا. އެކު އުޅެން އެއީ ހެޔޮ ރަނގަޅު ބައެކޭ. އެހެން އަޅުގަނޑު ވިސްނަން ޖެހޭ. އެ އާޚިރަތުގަ ނަބިއްޔުންނާ، ޝަހީދުންނާ، ތެދުވެރިންނާ، ޞާލިޙުންނާ އެކު ވެވެނީ ﷲ އާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ކިޔަމަންތެރިވެގެން. އެހެން ﷲ އާ ރަސޫލާ ކިޔަމަންތެރިވުމަށް ޚިލާފުވާ ކަމެއް، ﷲ އާ ރަސޫލާއަށް އުރެދުމެއްވާ އެއްވެސް ކަމެއް އަޅުގަނޑުމެން އެއްވެސް މަޚްލޫޤަކަށް ކިޔަމަންތެރިވުމުގަ އަޅުގަނޑުމެން ކިބައިން ފެނިގެންނެއް ނުވާނެ. އެއަށްފަހު އެކަލޭގެފާނު މި ބަޔާން ކުރައްވަނީ، ތިޔަބައިމީހުން ﷲ ސުބްޙާނަހު ވަތަޢާލާގެ ޙަޟްރަތުގަ ކަންކަމަށް އެދުމުގަ ބިރުވެތިވެވަޑައިގެން، ބިރުވެތިކަމާ އެކުގަ ﷲ ސުބްޙާނަހު ވަތަޢާލާގެ ޙަޟްރަތަށް އެދޭށޭ. ﷲގެ ޙަޟްރަތުން އެދޭށޭ ކަންކަމަށް. އެއީ ﷲ ސުބްޙާނަހު ވަތަޢާލާ ޒަކަރިއްޔާގެފާނާ އެކަލޭގެފާނުގެ އަހުލު ބައިތުންނަށް ވެސް ސަނާ ދެންނެވި. إنهم كانوا يسارعون في الخيرات. ހެޔޮކަންތައްތަކުގެ އެބައިމީހުން އަވަސްވެގަތޭ. إنهم كانوا، އަވަސްވެގަތް ބައެއްކަމުގައިވި. يسارعون في الخيرات، ހެޔޮކަންތައްތަކުގެ. ويدعوننا رغبا ورهبا. ﷲ ސުބްޙާނަހު ވަތަޢާލާއަށް އެދުންވެރިކަމާއެކު، އިލާހުގެ ޙަޟްރަތުން އެ އެދޭ ކަމަކަށް، އިލާހުގެ ޙަޟްރަތުން އެ ދެއްވުމަށް އެދި، ބިރުވެތިކަމާ އެކުގަ، އިލާހު ސުބްޙާނަހު ވަތަޢާލާގެ ޙަޟްރަތުގަ ދަންނަވާށޭ، وكانوا لنا خاشعين، މަޑުމައިތިރި ބިރުވެތިވާ ބައެއްކަމުގައިވި. އެހެން ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންގެ މައްޗަށް އޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ބަސްފުޅުތަކާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނާ ހަމަޔަށް އެ ގެނެސްދެއްވި. އަދި އެއަށްފަހު އެކަލޭގެފާނުގެ އަޞްޙާބުން، ޚާއްޞަ ގޮތެއްގަ އެ ޚަލީފާއިންގެ ގޮތުގަ ތިއްބެވި ބޭކަލުން، عليكم بسنتي وسنة الخلفاء الراشدين المهديين. ތިބާމީހުން އޮތީ ތިމަންކަލޭގެފާނުގެ ސުންނަތެއް، އަދި ތިމަންކަލޭގެފާނުގެ ޚަލީފާއިން، ޞަޙާބީން އެ ގެނެސްދެއްވި ގޮތް. އެހެންވެ އެ ގޮތްތަކުގަ އަޅުގަނޑުމެން ޢަމަލު ކުރުން އެއީ ވަރަށްވެސް މުހިއްމު ކަމެއް. އެއަށްފަހު އަބޫބަކުރުގެފާނު މި ބަޔާން ކުރައްވަނީ، اعلموا عباد الله، އޭ ﷲގެ އަޅުތަކުންނޭ، ތިޔަބައިމީހުން ދަންނާށޭ، ތިޔަބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ ޙައްޤުގަ ތިޔަބައިމީހުންގެ ނަފްސުތައް އެ އިލާހު ރަހުނު ކުރެއްވި. ރަހުނެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އަޅުގަނޑުމެންގެ ނަފްސުތައް އަހަރެމެން ރަހުނު މި ބާއްވަނީ ކޮބާ؟ ގެރެންޓީއެއްގެ ގޮތުގަ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އަޅުގަނޑުމެން އެ އިލާހުގެ ޙަޟްރަތަށް އަހަރެމެންގެ ގެރެންޓީއަކީ ކޮބާ؟ މި ދުނިޔޭގަ އަޅުގަނޑުމެން މި އުޅޭ އުޅުން، އަޅުގަނޑުމެންގެ ނަފްސުތައް، އަހަރެމެންގެ ޢަމަލުތައް. އެހެން އަޅުގަނޑުމެން އެ ހެޔޮ ޢަމަލުތައް އަޅުގަނޑުމެން ކުރަން ޖެހޭނެ. އެހެންވީމަ ތިޔަބައިމީހުން ހެޔޮ ކަންތައްތައް ކުރާށޭ. ފަނާވަނިވި މަދު ކުދިކުދި ކަންތައް އެބަހުރި މި ދުނިޔެމަތީގަ. އެކަންތައްތަކަށް ތަބާ ނުވާށޭ. އެކަންތައްތައް ދޫކޮށްލާށޭ. ދިގު ދެމިގެންވާ ނުވަތަ ޤާއިމް ފަހަށް ބާކީ އޮންނާނެ ހެޔޮ ޢަމަލެއް ކުރާށޭ. ފަހުން އޭގެ މަންފާ ކުރާނެ ހެޔޮ ޢަމަލެއް ކުރާށޭ. ﷲގެ ކަލާމްފުޅު، އެ ކަލާމްފުޅުގަވާ ޢަޖާއިބުތަކަކީ އެއީ، އެއިން ފަނާވެދާނެ ނުވަތަ އޭގެ ނެތިދާނެ އެއްޗެއް ނޫނޭ. ޤުރްއާނުގެ ޢަޖާއިބުތައް އެބަހުރި. މިއަދުވެސް އެ ފެނިގެން އެދަނީ، އެ ޤުރްއާނުގަ ހުރި ޢިލްމީ ޙަޤީޤަތްތައް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެ ބަސްފުޅުތަކުގަވާ ޙަޤީޤަތް މިއަދު އެދިގެން އެދަނީ. އެ އިލާހުގެ ނޫރުފުޅަކީ އެއީ ނިވިގެން ދާނެ އެއްޗެއް ނޫނޭ. يريدون ليطفئوا نور الله بأفواههم. އެމަ ކާފިރުވި މީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެ ނޫރުފުޅު ނިއްވަން މަސައްކަތް ކުރާނެ. އެމީހުންގެ އަނގައިން، އެމީހުންގެ ބަސްތަކުން، މީސްތަކުންގެ ހިތްތަކަށް ކުޅެމުން ދަނީ، ދީނާ ދުރުކުރަމުން ދަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ނުކިޔަމަންތެރިވުމުގެ ތެރެއަށް މީސްތަކުން ވައްދަމުން ދިޔައީ. އެހެންނަމަވެސް ﷲ މި ބަޔާން ކުރައްވަނީ، يريدون ليطفئوا نور الله والله متم نوره ولو كره الكافرون. އެމީހުން ކިތަންމެ ނުރުހުނަސް ﷲ، ﷲގެ ނޫރު ފުރިހަމަ ކުރައްވާނެ. އެހެން ﷲގެ އެ ދީން އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ރައްކާތެރި ކުރައްވާނެ. إنا نحن نزلنا الذكر وإنا له لحافظون. ﷲ އެ ޤުރްއާން ބާވާލެއްވި، ﷲ އެ ޤުރްއާން ރައްކާތެރި ކުރެއްވި ޤިޔާމަތަށް ދާން. އެހެން ﷲގެ އެ ދީން އެ އިލާހު ރައްކާތެރި ކުރައްވާނެ. އެހެންވީމަ އެ ޤުރްއާން އެއީ ﷲގެ ޙަޟްރަތުން ވާ އެއްޗެއް. އެ ޤުރްއާނަކީ ﷲގެ ނޫރު. އެހެންވީމަ އެ ތެދުކުރާ ބައެއް ކަމުގަ ވާށޭ. އޭގަ އޮތްގޮތަށް ޢަމަލު ކުރާ ބަޔަކަށް ވާށޭ. އެއާ އެއްގޮތަށް ތިމާގެ ދިރިއުޅުން ބައްޓަން ކުރަން މި ޖެހެނީ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޚުލުޤުފުޅާ މެދުގަ ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާ ސުވާލު ދެންނެވުނު، كان خلقه القرآن. އެކަލޭގެފާނުގެ މި އަޚްލާޤަކީ ކީރިތި ޤުރްއާނެއް. ބައެއް ރިވާޔަތްތަކުގަ އައިސްފަ ހުރީ އެއީ ހިނގަ ހިނގާ ހުރި ޤުރްއާނެއް ފަދައިން. އޭގެ މާނައަކީ ކޮބާ؟ އެކަލޭގެފާނުގެ ޢަމަލުފުޅުތައް ހުރީ އެ ޤުރްއާނާ އެއްގޮތަށް. ﷲ ވަޙީ ކުރައްވަނީ، وقال الرسول يا رب إن قومي اتخذوا هذا القرآن مهجورا. ޤިޔާމަތްދުވަހު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދަންނަވާނެ، ﷲ، ތިމަން ކަލޭގެފާނުގެ ޤައުމުގެ މީހުން، އުއްމަތުގެ މީހުން މި ޤުރްއާން ދޫކޮށްލާފި. ދޫކޮށްލި ބައެއްކަމުގަ ވީ. އަލްއިމާމު ނަވަވީ ރަޙިމަހުﷲ ބަޔާން ކުރައްވަނީ، ޤުރްއާން ހަމައެކަނި ކިޔަވާ މީހަކީ، ޤުރްއާން ދޫކޮށްލި މީހެކޭ. ޤުރްއާން ކިޔަވާފަ، އެއާމެދު ވިސްނި މީހަކީ ވެސް އަދި ޤުރްއާން ދޫކޮށްލި މީހެކޭ. ޤުރްއާން ކިޔަވާ، އެއާމެދު ވިސްނާ، އޭގެން އެއްޗެއް ހޯދާ، އެއާ އެއްގޮތަށް ޢަމަލު ކުރި މީހާ، އެޔޭ އެ ޤުރްއާނުގަ ހިފެހެއްޓި މީހާ. އެމަ ޤުރްއާނުގެ އަހުލުވެރިޔަކީ ކޮބާ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ޚާއްޞަ މަޤާމެއް ދެވިގެންވާ ބައެއް. އެ ޚާއްޞަ މަޤާމު ދެވިގެންވާ ޤުރްއާނުގެ އަހުލުވެރިޔަކަށް ވެވެނީ، އަލްއިމާމު ނަވަވީ ރަޙިމަހުﷲ ބަޔާން މި ކުރައްވަނީ މި ތިން ސިފަ ހުންނަން ޖެހޭނެ. ޤުރްއާން ކިޔަވަން ޖެހޭ. އޭގަ އޮތް އެއްޗެއް ހޯދާ، އެއާމެދު ވިސްނާ، ފިކުރު ކުރަން ޖެހޭ، ތަދައްބުރު ކުރަން ޖެހޭ. ﷲ ބަޔާން ކުރެއްވި، فاقرءوا ما تيسر من القرآن، ޤުރްއާނު ފަސޭހަ މިންވަރެއް ކިޔަވާށޭ. فاقرءوا ما تيسر منه، ޤުރްއާނު ކިޔަވާށޭ ފަސޭހަ މިންވަރެއް އޭގެން. أفلا يتدبرون القرآن، أفلا يتدبرون، އެބައިމީހުން ޤުރްއާނާ މެދު ވިސްނާ ފިކުރު ނުކުރަނީ ހެއްޔޭ؟ أم على قلوب أقفالها، ނޫނީ އެބައިމީހުންގެ ހިތްތައް ތަޅުލައިފާ ވަނީ ހެއްޔޭ؟ އެއާ މެދު ނުވިސްނާތީ. އެހެން އެ ޤުރްއާން ކިޔަވަން އެބަ ޖެހޭ. އެ ޤުރްއާން ކިޔަވަން ޖެހޭ. އެ ޤުރްއާނުގަ އޮތް އެއްޗަކާ މެދު ވިސްނާ އަޅުގަނޑުމެން ތަދައްބުރު ކުރަން ޖެހޭ. ވިސްނާ ފިކުރު ކުރަން ޖެހޭ. އެއާ އެއްގޮތަށް އަޅުގަނޑުމެން ޢަމަލު ކުރަން ޖެހޭ. އެހެން މި ތިން ސިފަ އަޅުގަނޑުމެންގެ ކިބާގަ ހުންނަން ޖެހޭ. އެހެން ޤުރްއާނުގަ ﷲ އާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާ ކަނޑައަޅުއްވާފައިވާ ޙުކުމްތައް، އެ ޙުކުމްތަކާ މެދުގަ އަޅުގަނޑުމެންގެ ހިތުގަ އެއްވެސް ކަހަލަ ޝައްކެއް ވަހުމެއް އޮވެގެން ނުވާނެ. ޝައްކެއް ވަހުމެއް ހިތްހަމަނުޖެހުމެއް އޮވެއްޖިއްޔާ އަޅުގަނޑުމެންނަކީ އެ އީމާންކަން ފުރިހަމަ ބައެއްކަމުގައެއް ނޫން، ނުވާނެ. ޤުރްއާނުގަ ﷲ ބަޔާން ކުރައްވާ މިއަންނަނީ، فلا وربك لا يؤمنون، އީމާންވި ބައެއްކަމުގަ ނުވޭ. حتى يحكموك فيما شجر بينهم، އެމީހުންގެ މެދުގަ ޚިލާފު އުފެދިފައި ކަމުގަ ޙުކުމް ކުރާ ބޭކަލެއް ކަމުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވެއްޖައުމަށް ދާންދެން. ثم لا يجدوا في أنفسهم حرجا مما قضيت ويسلموا تسليما. ދެން އެކަލޭގެފާނު ކަނޑައެޅުއްވި އެ ކުރެއްވި ޙުކުމަކާ މެދު އެމީހުންގެ ހިތްތަކުގަ އެއްވެސް ކަހަލަ ޝައްކެއް ވަހުމެއް ނެތުމެއް ދާންދެން. އެހެން ޤުރްއާނުގަ އައިސް އޮތް ޙުކުމެއް، ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަކި ކަމަކާ މެދުގަ ކަނޑައަޅާ އަންގަވާފައި ގޮތެއް، މިއަދު އަޅުގަނޑުމެން ގަބޫލު ކުރާ ގޮތެއްގެ ތެރެއިން އޭތި އަޅުގަނޑުމެން ހިތް ނުރުހޭތީ، އޭތި އަޅުގަނޑުމެންނަކަށް އެއްފަރާތެއް ނުކުރެވޭނެ. އެހެންވެއްޖެ އަޅުގަނޑުމެން އަމިއްލަ އަޅުގަނޑުމެން ނިކަމެތިވެވޭނެ. ނަބިއްޔާ ބަޔާން ކުރެއްވި، ޤުރްއާނާ ސުންނަތުގަ ހިފަހައްޓައިފިއްޔާ މަގު ގެއްލިގެން ނުދާނެ. އެހެންވެއްޖެ ދޫކޮށްލައިފިއްޔާ، ޤުރްއާނަކީ އެއީ އެއް އާޔަތަށް އީމާންވެފަ އަނެއް އާޔަތަށް ކާފިރުވާން އޮތް އެއްޗެއް ނޫން. އެ މުޅި ޤުރްއާނަށް އަޅުގަނޑުމެން އީމާންވާންޖެހޭ. ތިމާ ހިތްއެދޭ ފަދަ ކަމެއްވީމާ، އެ ޤުރްއާނުގަ މިހެން އޮބޮތޭ ބުނެ އެ ޤުރްއާނުން ދަލީލު ދައްކާ، ހިތް ނޭދޭ ކަން ޤުރްއާނުގަ ނެތް، އެއަށްވެސް ބޭނުމެއް ނުވާނެ. އެހެންނެއް ނޫން. އެމަ ޤުރްއާނުގެ ޢިލްމުތައް އެބަހުރި. ޤުރްއާނުގެ އެބަހުރި މަންސޫޚުވެފަ ހުރި. މަންސޫޚުގެ އެބަހުރި ތަފާތު ވައްތަރުތައް. އޭގެ ތިލާވަ މަންސޫޚް، ޙުކުމް މަންސޫޚް. އެހެން މި ހުރިހާ އެއްޗިތަކެއްގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ބައިވަރު ކަންތައްތަކެއް އެބަހުރި އެނގޭނެ. އެހެން ބައެއްފަހަރަށް ތަރުޖަމާ ބަލާލާ ހިނދުގަ، ބައެއް ކަންތައް، ބައެއް އާޔަތްތައް އަޅުގަނޑުމެންނަށް ފެންނަ ހިނދުގަ، އެ އާޔަތް ފަހަރުގަ ވެދާނެ މަންސޫޚް ވެފަ އޮތް އާޔަތަކަށްވެސް. އެހެން އެ އާޔަތަކުން ޙުކުމެއް ނުނެގޭނެ. ޙުކުމް މަންސޫޚް ވެފަ ތިލާވާ ކުރުން އޮވެދާނެ. އެހެން ވަރަށް ބޮޑަށް ވިސްނަން ވެސް ޖެހޭނެ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެ މަގުގަ ﷲ އެންގެވި ގޮތުގަ އެ ޤުރްއާނުގަ ހިފަހައްޓަން އެބަޖެހޭ. އެހެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ފަހުގަ ވަޑައިގެންނެވި މުސްލިމުންގެ ފުރަތަމަ ޚަލީފާ ވެސް އުއްމަތަށް އިރުޝާދު މި ދެއްވަނީ ﷲ ގެ އެ ފޮތް، އެ ފޮތުގަވާ ޢަޖާބުތަކަކީ ފަނާވެދަނިވި އެއްޗެއް ނޫނޭ، އެއީ ﷲ ގެ ނޫރޭ، އެ ނޫރޭ ނިއްވާ ނުލެވޭނެ. އޭގަ އޮތް އެއްޗެއް ތެދުކުރާށޭ، އެއާ އެއްގޮތަށް ތިޔަބައިމީހުންގެ ޢަމަލުތައް ބައްޓަން ކުރާށޭ، އޭގެން އަލި ލިބިގެން ތިޔަބައިމީހުން ޤިޔާމަތަށް ދަތުރު ކުރާށޭ. އެ ޤުރްއާނާ އެއްގޮތަށް، އެ ޤުރްއާން މަގުދެއްކި ގޮތަށް، إن هذا القرآن يهدي للتي هي أقوم ويبشر المؤمنين. ﷲ މި ބަޔާން ކުރައްވަނީ، إن هذا القرآن يهدي للتي هي أقوم. އެންމެ ސީދާވެގެންވާ މަގަށް މަގު ދައްކާދޭ އެއްޗެކޭ ޤުރްއާނަކީ. އެހެން އެ ޤުރްއާނުން އެ ދައްކާދޭ މަގަށް އަޅުގަނޑުމެން ދަތުރު ކުރަން މިޖެހެނީ. ويبشر المؤمنين، މުއުމިނުންނަށް، އީމާންވީ މީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ހިދާޔަތާ ޙައްޤު ގޮތް ބަޔާންވެފައިވާ އެއްޗެއް. وإنما خلقكم لعبادته. ﷲ ތިޔަބައިމީހުން ހައްދަވާ ފޮނުވާފަނީ ހަމައެކަނި އެ އިލާހަށް އަޅުކަން ކުރުމަށްޓަކައި. ހަމަ އެއާއެކު ތިޔަބައިމީހުންގެ ޢަމަލުތައް ލިޔުއްވުމަށްޓަކާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަލާއިކަތް ބޭކަލުންނާ ޙަވާލު ކުރެއްވިއޭ، ووكل بكم الكرام الكاتبين يعلمون ما تفعلون. އެ މަލާއިކަތް ބޭކަލުން ލިޔުއްވާނެ. ثم اعلموا، ދެންވެސް ދަންނާށޭ، عباد الله، ﷲ ގެ އަޅުތަކުންނޭ، ތިޔަބައިމީހުން ދަންނާށޭ. ތިޔަބައިމީހުންގެ ތެރެއިން އެމީހެއްގެ އަޖަލު ﷲ ގެންދަވާ ހިނދު، އެ އިލާހަށް ހެޔޮ ޢަމަލެއް ކުރުމުގަ ވަނިކޮށް، ތިޔަބައިމީހުންގެ ޢަމަލުތައް ގެންދަވާ މީހެއްކަމުގަ ވުމަށް ތިޔަބައިމީހުން ގަދައަޅާ މަސައްކަތް ކުރާށޭ. ކުޅަދާނަވީ ވަރަކުން ތިޔަބައިމީހުން، މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑިގަންނަވާ ހެޔޮ ޢަމަލެއްގަ ތިމާ ވަނިކޮށް، ތިމާގެ އަޖަލު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ތިމާގެ ފުރާނަ ގެންދަވާ މީހަކު ހެޔޮ ޢަމަލެއްގަ ވަނިކޮށް، އެއީ ހެޔޮ ނިމުމެއް. ސުވާލަކީ ހެޔޮކަމެއް ނުކުރާ މީހަކަށް ކިހިނެއް ހެޔޮ ޢަމަލެއްގެ ތެރޭގަ ހުއްޓަ ގެންދެވޭނެ؟ ހެޔޮ ޢަމަލަށް ދުރުވެ، ހެޔޮ ޢަމަލުތަކަށް އިންކާރު ކުރާ މީހަކަށް ކިހިނެއް ހެޔޮ ޢަމަލެއްގަ ނިމޭނެ؟ އެހެންވީމަ ހެޔޮ ނިމުމަކީ އެއީ އާޚިރަތުގެ ހެޔޮ ފެށުން. އެހެންވީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވަނީ، "إنما الأعمال بالخواتيم." ހުރިހާ ޢަމަލުތަކެއް ބިނާވެފަ އޮތީ ނިމުމުގެ މައްޗަށް. އެހެންވީމަ ނިމުން ރަނގަޅުވެއްޖިއްޔާ އާޚިރަތުގެ ފެށުން ރަނގަޅުވެގެން މިއަންނަނީ. އެހެންވީމަ ކަށްވަޅުގެ ސަލާމަތްކަމާ އަމާންކަން އަހަރުމެންނަށް ލިބެނީ. ކަށްވަޅުގެ ޢަޛާބުން އަޅުގަނޑުމެންނަށް ސަލާމަތްވެވޭނީ ހެޔޮ ނިމުމެއް އައިސްގެން. އަޅުގަނޑުމެންގެ ނިމުން ރަނގަޅުވެގެން. އެހެންވީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ގިނަ ގިނައިން ކުރެއްވި ދުޢާއެއް، "اللهم اجعل خير عمري آخره وخير عملي خواتمه." ޢުމުރުގެ ފަހުކޮޅުގަ ބަރަކާތް ލައްވާ، އެ ނިމުމަކީ ހެޔޮ ރަނގަޅު ނިމުމެއް ކަމުގަ ލައްވާތި. އަޅުގަނޑުމެން ދުޢާ ކުރަންވީ، "اللهم اجعل خير عمري آخره وخير عملي خواتمه وخير أيامي يوم ألقاك فيه." އެހެންވީމަ ﷲ އާ ބައްދަލު ކުރާ ދުވަހަކީ އެންމެ ހެޔޮ ރަނގަޅު ދުވަހެއް ކަމުގަ އަޅުގަނޑުމެން ދުޢާ ކުރަންޖެހޭ. ޢުޘްމާނު ބުނު ޢައްފާން ރަޟިޔަﷲ ޢަންހު ނަރަކައިގެ ޢަޛާބުގެ ވާހަކަ ދެއްކެވީމާ، ކީރިތި ކުރައްވާ ވަރަށްވުރެ ބޮޑަށް އެކަލޭގެފާނު ކީރިތި ކުރައްވާ ކަމުގަ ވޭ ކަށްވަޅުގެ ޢަޛާބުގެ ވާހަކަ ދެއްކެވި. ސުވާލު ކުރައްވަނީ ކީއްވެ ހެއްޔޭ؟ ދަންނަވަނީ އެއީ އެންމެ ފުރަތަމަ މަންޒިލެކޭ. އެ މަންޒިލުގެ ސަލާމަތްކަމާ އަމާންކަން ލިބިއްޖެ މީހަކަށް އޭގެ ފަހުގަ އޮތީ އަމާންކަމާ. އަޅުގަނޑުމެން އެބަ އެނގޭ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާ މެނަން ކަށްވަޅުގަ އޮތީ ދެގޮތުން ކުރެ ކޮންމެސް އެއްގޮތެއް. إما روضة من رياض الجنة وإما حفرة من حفر النار. އެއްގޮތަކީ ސުވަރުގޭގެ ބަގީޗާއެއް. އަނެއްގޮތަކީ ނަރަކައިގެ އަލިފާންގަނޑެއްގެ ތެރޭގަ އޮންނަން މި ޖެހެނީ. މި ދެ ހާލަތު އޮތީ. ސުވާލަކީ، ނުބައި ނިމުމެއް އައި މީހަކަށް އެ ސުވަރުގޭގެ ނިޢުމަތް ލިބި ލިބި އޮވެދާނެ ހޭ މީހަކު؟ ނޯންނާނެ. އެމެ ސުވަރުގޭގެ ނިޢުމަތް ލިބި ލިބި އޮންނާނެ ހެޔޮ ނިމުމަކުން ނިމިދާ މީހާއެއް. ނުބައި ނިމުމަކުން ނިމޭ މީހަކަށް އޮންނާނެ އެފަދައިން. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް ވަރަށް ސާފުކޮށް މި ވާހަކަތައް ބަޔާންވެ އެނގެން އެބައޮތް. އެހެން އެކަލޭގެފާނު އުއްމަތަށް މި ބަޔާން ކުރައްވަނީ، އެހެމަ ނަފްސުތަކަށް ހޭލައްވާލަ އެކަލޭގެފާނު މި ބަޔާން ކުރައްވަނީ، ތިޔަބައިމީހުންގެ ނަފްސުތަކާ މެދު ތިޔަބައިމީހުން ޖާހިލު ނުވާށޭ. އެހެމަ ހެޔޮކަންތައްތަކުގަ އަވަސްވެގަންނާށޭ. އެއާއެކު އެކަލޭގެފާނު ދެން މި ބަޔާން ކުރައްވަނީ، أيها الناس، އޭ މީސްތަކުންނޭ، استحيوا من الله. ﷲގެ ޙަޟްރަތަށް ތިޔަބައިމީހުން ލަދުވެތިވާށޭ. އެ އަޅުގަނޑުމެން ލަދުވެތިވާންވީ މީހެއްގެ ކުރި މީހަކަށެއް ނޫން. ﷲއަށް ލަދުވެތިވާން. އެ ލަދުވެތިކަން އަޅުގަނޑުމެން ކިބައިގަ ހުންނަންޖެހޭ. ބައެއްފަހަރު އަޅުގަނޑުމެންގެ ބުނާ ބަހެއް އޮންނާނެ. لا حياء في الدين. ދީނުގަ ނޯންނާނެ ލަދުވެތިކަން. ނޫން، ދީނުގަ އޮތީ ލަދުވެތިކަން. ދީނުގެ ތެރެއިން ހިމެނޭ ކަމެއް ލަދުވެތިކަމަކީ. އެކަމަކު ދީނުގެ ކަމެއް އޮޅުންފިލުވާ، ދީނުގެ ކަންތައްތައް ދެނެގަތުމުގަ ނެތް ޙަޔާ، މިދެންނެވި ލަދުވެތިކަމެއް ބަހައްޓައިގެން އަހަރުމެންނަކަށެއް ނެތް. އަހަރުމެން ގޮސް ސުވާލު ކުރަންވީ. استحيوا من الله، فوالله ما خرجت لحاجة منذ بايعت رسول الله صلى الله عليه وسلم أريد الغائط إلا وأنا مقنع رأسي حياء من الله. ﷲ ގަންދީ ހުވާކޮށްފަ ވިދާޅުވަމޭ. ތިމަން ކަލޭގެފާނު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކުގަ އެ ބައިޢަތު ހިއްޕުމަށްފަހު، މާނައަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ ﷲގެ ޙައްޤު ރަސޫލެއްކަން ޤަބޫލު ކުރެއްވި ދުވަހުން ފެށިގެން، އެކަލޭގެފާނު ބޯފުޅު ހިއްލާ ނުލައްވާ ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ލަދުވެތިކަމުގެ ސިފަ އެކަލޭގެފާނު ކިބައިގަ ނެތިން ގޮސް. އެހެންވެ އެ ސިފަ އެކަލޭގެފާނު ކިބައިގަ ހުންނެވި. އަބޫބަކުރުގެފާނު. އެހެން އަޅުގަނޑުމެން ކިބައިގަ ހުންނަންޖެހޭ. ﷲއަށް އަޅުގަނޑުމެން ލަދުވެތިވާން އެބަޖެހޭ. އެހެން ލޮބުވެތި އަޚުންނޭ، އެކަލޭގެފާނުގެ ތަވާޟުޢުވެރިކަމާ، އެކަލޭގެފާނުގެ ވަރަޢަވެރިކަމާ، އެކަލޭގެފާނުގެ ޢަދުލުވެރިކަމުގެ ވާހަކަ، އިންޝާﷲ، އަޅުގަނޑުމެން ދެން އަންނަ ރެޔަކުން އަޅުގަނޑުމެން އެ ވާހަކަތައް ހިއްސާކޮށްލާން. ހަމައެކަނި މިތާނގަ މިރޭ މި ބަޔާން ކުރެވިގެން މިދިޔައީ، އެކަލޭގެފާނު ވެރިކަމާ ޙަވާލުވުމަށްފަހު، އެކަލޭގެފާނު އުއްމަތަށް ދެއްވި އިރްޝާދު، ޚާއްޞަ ގޮތެއްގަ އެ ޤައުމުގެ ވެރިން ނުވަތަ ރައްޔިތުންނަށް އެކަލޭގެފާނު އެ ދެއްވި އިރްޝާދުގެ ބަސްފުޅުތައް. އެމަ މިއަދު އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ، ރައްޔިތުން މަޖިލިސް ހުޅުވާ ދުވަހު ރައީސުލްޖުމްހޫރިއްޔާ ޤައުމާ މުޚާޠަބުކޮށް ދައްކާ ވާހަކަތައް އެބަހުރޭ. އެހެމަ އޭގެ ތެރޭގަ ހިމެނިގެން ދާ ކަންތައް ހަގީގަތަކީވެސް. އެ މިއަދު އަޅުގަނޑުމެން ހަމަ މިދެންނެވި ފަދައިން އެކަންކަން ކުރެވެން. އެއާ އެކުވެސް އަޅުގަނޑު ހަމަ އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށާ ހުރިހާ ލޮބެތި އަޚުންނާ އުޚްތުންނަށް އަދި ހުރިހާ ވެރިންނަށް، ހުރިހާ ހިސާބެއްގަ ތިބި ވެރިންނަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ﷲ އަށް ބިރުވެތިވާށޭ. فاتقوا الله ما استطعتم. ﷲ އަށް ބިރުވެތިވާށޭ. ﷲ އަށް ބިރުވެތިވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތުގަ އެ އިލާހާ އިލާހު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ކިޔަމަންތެރިވާ މި ބައެއްކަމުގަ އަޅުގަނޑުމެން ވަމާ ހިނގާށޭ. ﷲ އާ ރަސޫލާއަށް އުރެދޭ ބައެއްކަމުގަ އަޅުގަނޑުމެން ނުވެ، ﷲ އާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް އެ އުރެދޭ ބައެއްކަމުގަ ވެއްޖެކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަކީ ނިކަމެތިވެގެންވާ ބައެއްކަމުގަ ވެގެންދާނެ. ﷲ ގެ ޙަޟްރަތުން ﷲ ޢިއްޒަތް ދެއްވަނީ، ﷲ ނިކަމެތި ކުރައްވަނީ. އެހެން އެ ޢިއްޒަތާ އެ ނިކަމެތިކަން އަޅުގަނޑުމެން އަމިއްލަ އަޅުގަނޑުމެންގެ އަތްތަކުން އަޅުގަނޑުމެން މި ހޯދާގަންނަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެނީވެސް ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލު ކުރާ ބައެއްކަމުގަ ލެއްވުން އެދި ދުޢާ ކުރަމުން އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މި ހޭދަކޮށްލި ވަގުތުކޮޅަކީ އަޅުގަނޑުމެންގެ ހެޔޮ ޢަމަލުގެ މީޒާނުގަ ލިޔެވިގެން ދާނެ ހެޔޮ ޢަމަލެއްކަމުގަ ލެއްވުން އެދި ދުޢާ ކުރަމުން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. وجزاكم الله خيرا. والسلام عليكم ورحمة الله وبركاته.